呢本如來神掌秘笈係無價寶嚟噶，我見同你有緣就收你10蚊傳授俾你啦。正所謂學功夫有秘笈，開餐有美食天書。呢本明星偷食寶鑑唔係唔睇啊！明星偷食寶鑑斷正收科9招。成龍風流你可能唔知，但俾吳以莉一招 KO 就眾所周知。佢廉恥負分都未夠，仲要講多句，只係犯咗天下男人都會犯嘅錯，公然向天下男人挑機噃。使出真功夫，方為大師傅。不過話分兩頭講，認呢就點都好過佢哋唔認嘅。賣口技嘅葛民輝多次默默接觸麥當當高層談心，都話冇嘢喎。只不過咪以為偷食係男人專利。美魔女梁小冰前年同有線主持黃志海街頭親熱翹手，事後就拖老公出嚟將事撥亂反正。名媛榮文蔚就黑仔啲，搭公屋男模通晒天，搞到離婚收場，唔似得陳國希咁好彩，有葉童撐到底。彭順呢排咁濕滯，使唔使參考下前輩嘅經驗啊？